자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 명절 끝날 곧 큰 날에 예수께서 서서 외쳐 이르시되 누구든지 목마르거든 내게로 와서 마시라. 나를 믿는 자는 성경의 이름과 같이 그 배에서 생수의 강이 흘러나오리라. 이는 그를 믿는 자들이 받을 성령을 가리켜 말씀하신 것이라. 예수께서 아직 영광을 받지 않으셨으므로 성령이 아직 그들에게 계시지 아니하시더라. 이 말씀을 들은 무리 중에서 어떤 사람은 이 사람이 참으로 그 선지자라. 그리스도라. 그리스도가 어찌 갈릴리에서 나오겠느냐? 성경에 이르기를 그리스도는 다윗의 씨로 또 다윗이 살던 마을 베들레헴에서 나오리라 하지 아니하였느냐? 예수로 말미암아 무리 중에서 쟁론이 되니 그 중에는 그를 잡고자 하는 자들도 있으나 손을 대는 자가 없었더라. 아랫 사람들이 대제사장들과 바리새인들에게로 오니 그들이 묻되 어찌하여 잡아오지 아니하였느냐? 그 사람이 말하는 것처럼 말한 사람은 이때까지 없었나이다. 바리새인들이 대답하되 너희도 미혹되었느냐? 당국자들이나 바리새인 중에 그를 믿는 자가 있느냐? 율법을 알지 못하는 이 무리는 저주를 받은 자로다. 그 중에 한 사람 곧 전에 예수께 왔던 니고데모가 그들에게 말하되 우리 율법은 사람의 말을 듣고 그 행한 것을 알기 전에 심판하느냐? 그들이 대답하여 이르되 너도 갈릴리에서 왔느냐? 찾아보라. 갈릴리에서는 선지자가 나지 못하느니라. 다 각각 집으로 돌아가고 샬롬, 자카르타 연합의 아름다운 아침입니다. 오늘 본문은 예수님을 만난 이후에 인생들의 변화를 아주 극적으로 보여준다 생각이 되어집니다. 왜냐? 예수님을 만나기 전에는 목말랐던 인생이거든요. 그래서 어느 곳에서 그 목마름을 채워야 할지 알지 못했던 인생, 그런 인생을 주님이 초청해 주시지 않습니까? 누구든지 목마르거든 내게로 와서 마시라고 말씀하셨습니다. 목말랐던 인생, 답을 찾지 못했던 인생, 그런 인생을 주님께서 채워주셨고 마시게 하셨습니다. 그런데 마시게 한 그 생명은 단 한 번으로 끝나는 것이 아니었습니다. 38절 나를 믿는 자는 성경의 이름과 같이 그 배에서 생수의 강이 흘러나오리라. 그 앞에서는 분명히 목말랐던 인생이었는데 그 인생이 어떻게 됐습니까? 배에서 생수가 흘러나오는 인생으로 바뀌게 되었습니다. 이 배라는 것은 우리 육체의 배, 육신의 배를 뜻하는 것이 아니라 인생의 본질 이런 겁니다. 너의 인생의 중심에서 생수의 강이 흘러나온다는 것입니다. 흘러나온다는 것은 샘솟는다는 것이거든요. 한 번 나오고 마는 것이 아니라 계속해서 나온다는 뜻입니다. 어떻게 목말랐던 인생의 삶에 넘치는 생수가 끊이지 않게 되었을까요? 그것은 바로 39절에 나오는 성령 때문입니다. 성령이 하시는 일이 그 일이시거든요. 성령은 예수 그리스도의 영이십니다. 성령은 단순한 어떤 파워나 능력이 아닙니다. 하나님의 영 자체이고 하나님 자체이십니다. 그래서 예수 그리스도를 내 삶의 구주로 영접하고 예수님을 나의 그리스도라고 고백하고 믿는 자에게는 성령이 함께하고 계십니다. 오늘 말씀에서도 38절 나를 믿는 자에게 배에서 생수의 강이 흘러 넘치는 역사가 있는 것을 알 수가 있죠. 성령이 성도의 삶을 풍성하게 합니다. 목마르지 않게 합니다. 성령이 우리의 인생을 하나님 앞에 세워갑니다. 성도는 하루하루 자신의 힘으로 사는 존재들이 아닙니다. 성도는 성령을 의지하고 성령의 능력으로
살아가는 존재들이죠. 그래서 39절에 보시면 그를 믿는 자들이 받을 성령을 가리켜 하신 말씀이라고 분명히 이야기하고 계십니다. 여러분, 오늘 이 하루도 성령께서 여러분과 함께 하실 것입니다. 내 안에 샘솟는 주의 은혜와 생명의 말씀이 여러분을 하루 동안 인도할 것입니다. 그러니 여러분 기대하십시오. 더 이상 여러분은 목마른 자가 아닙니다. 여러분 삶의 중심에 그 십자가에서 믿음에서 샘솟는 은혜가 있고 생수가 있는 자들입니다. 오늘 이 하루도 성령님과 함께 승리하시는 우리 사랑하는 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 목마른 인생에 영원한 생수가 되어 주셔서 감사합니다. 그 생명과 은혜가 날마다 제 안에 가득하게 하시고 흘러 넘쳐나게 하셔서 주님의 증인으로 살아가게 해주세요. 이 능력이 성령의 역사임을 고백합니다. 오늘도 성령 충만함으로 살아가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.